আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। সম্মানী ভাই এবং বইন, আপনারা যে যেখান থাকি দেখরা, আমার লগে লাইভো যোগদান করছইন, সকলরে ধন্যবাদ জানাই। আমার সামনে টেলিভিশনো দেখতা পাররা একজন মা, তাইন মারা গেছইন। তাইনর লাগি সবে দোয়া করবা, কারণ অইলো তাইন একজন লাওয়ারিস আছলা, যার কেউ আছলো না, রাস্তাত ফালাইল আছলা। রাস্তাত ফালাইল আছলা তাইন, তাইনর শরীর পচি গেছে। আমি একটা ভিডিও বানাইছি, আপনারা দেখছইন। রাস্তাত ফালাইল আছলা, শরীর পচি গেছে। আমরার দুই ভাইয়াইন্তে মায়া কইরা তাইনরে উসমানী হসপিটালো আনছইন। আমরা একটা ভিডিও বানাইয়া দিছলাম। ভিডিও বানাইয়া দিয়া বিস্তারিত আপনারারে ভিডিওত কইছি। ই ভিডিওটায় মানষে হয়তো বুঝছইন না বা সাহায্য আইছে না। অউ কারণে আইজকু এই মহিলারে লাইভো দেখাইছইন। লাইভো দেখানির পরে, আইজকুও লাইভো দেখাইছইন। তো এই মুহূর্তে খবর পাইছি যে তাইন মারা গেছইন। তো কয়েকটা জিনিস আছে আপনারারে আমি কইবার লাগি আইছি। ই জিনিসগুলা না কইলে হয়তো আপনারা মিসআন্ডারস্ট্যান্ডিং করবা, বুঝতে হয়তো আমরারে ভুল বুঝবা। সিলেট টু লন্ডন অসহায় মানুষর লাগি সৃষ্টিও অইছে, আর সিলেট টু লন্ডনর কাজ চালাইয়া যার। আপনারা বিশ্বাস আইছে, অউ কারণে যেউ গরিব অসহায় আমরা তুইল্লা ধরি, আপনারা নিজ আতে সাহায্য আপনারার পৌঁছাইন। তবে ই মহিলার লাগি একটুক ভিন্ন, কারণ অইলো এইন লাওয়ারিস, এইনর কুনু ওয়ারিস নাই, ফুয়া ফুরুত্তা যে কেউ আছে কি না আছে আমরা জানি না। তাইনরে রাস্তা থাকি এই যে দুই ভাইয়াইন্তে, পাশা ভাই, এরপরে আরো এক ভাই, নাম আমার এই মুহূর্তে মনো আর না, এরা আইন্না যতখান পারছইন তারা করছইন, কিতা কিতা করছইন আপনারা বিস্তারিত পাইবা। আমি এইনকু এই মুহূর্তে লাইভ আওয়ার কারণ অইলো গিয়া, এই মুহূর্তে তাইন মারা গেছইন থুড়া সময় আগে উসমানী হসপিটালো। বিস্তারিত আপনারারে কইবার লাগি আইছি। আইজকু লাইভ করার পরে আপনারা যে টেকাগুলা দিছইন, অনেকে দেওয়ার আশা করছইন, যেরা দেওয়ার আশা করছইন বা আপনারা দিবা না, অইন্য বালা কাজো লাগাউক্কা। যেরা দিলাইছইন, ই পয়সা কিলা ব্যয় অইবো বা কিতা অইছে আপনারারে ইন ডিটেল কইমু। একটুক ভিডিওটা প্লে করি দেই, আপনারা বুঝিলিবা। আইজকু ই লাইভ অইছে, লাইভ আমরা অফারতে লাইভ করা অইছে, কারণ অইলো তাইনর কন্ডিশনটা খুব বেশি খারাপ আছলো। আমার সাউন্ড ঠিক আছে নি, একটুক আমি চেক করিলাই। আপনারা একটুক কইবা আমার সাউন্ড গুতা ঠিক আছে নি, বিস্তারিত আপনারারে কইলে আশা করি আপনারা বুঝবা। যেরা যেরা বিশেষ করি ই মহিলারে সাহায্য সহযোগিতা করছইন, সকলরে ধন্যবাদ। এবং সাউন্ডটা ঠিক আছে নি? ঠিক আছে নি? বিস্তারিত আপনারারে কইলে আশা করি সাউন্ড একটু প্রবলেম আছে। যেরা যেরা বিশেষ করি ই মহিলারে সাহায্য সহযোগিতা করছইন। তো আমি যে জিনিসটা কইরাম, এবং সাউন্ডটা ঠিক আছে নি? সাউন্ড একটু প্রবলেম আছে এখন। এনিওয়ে, একটু ডাকের দেখরাম। আমি আপনারে একটু প্লে কইরা ভিডিওটা দেখাইলাই। আইজকু যে ভিডিওটা অইছে, আপনারা দেখছইন লাইভো। এই দেখউক্কা। আমরা প্রতিদিন নিঃশ্বাস নিরাম, আমরা আল্লাহর শুকরিয়া আদায় সবে করতাম পারাম না। আমরা জানি যে লন্ডন, আমেরিকা, বিভিন্ন দেশো দেখউক্কা করোনা, মানে সারা বিশ্ব করোনা আনিছে, কিন্তু আমরা অনেক আমরার মা হারাইছি, বাবা হারাইছি, বইন হারাইছি, ভাই হারাইছি। আইজ অনেকে টেকা দি বাঁচতো পারছে না। আজকে আমরা টেকা দি কিতা অইতো, ই ধরনর মানুষরে যদি আমরা সাহায্য করতাম না পারি, তাইলে আমরা সম্পদ দিয়া টেকা দিয়া কিতা করতাম? একদিন যখন আমরা হাশরর ময়দানো যাইমু, মহান আল্লায় যখন আমরারে জিকাইবা, "হে সম্পদশালী অকল, তুমরার টেকা আছলো, আর সিলেট টু লন্ডন পেজে অলা লাইভ পাইছলা, তুমাতানর টেকা ব্যাংকো আছলো লাখ লাখ কোটি কোটি টেকা, ই মার লাইভ দেখিয়া তুমিতাইন কতটুকু সহযোগিতা করতে পারছইন?" তখন সম্পদশালী যারা আছইন, বিত্তবান যারা আছইন ই সমাজো, আপনারা আল্লাহর গেছে কিতা জবাব দিবা? আমি হাত আমি আসলে লাইভো কিতার লাগি আইছি, আপনারার এবলা মেইন টপিকো আই। এই পৃথিবীত আপনারা জানইন, অনেক জনর আমরার মা আছে, অনেক জনর বাবা আছে, কিন্তু আমরা ভরণ পোষণ করতে সব পারইন না। সবর কথা কইরাম না, হয়তো এইনরও ছেলে সন্তান আছে, কিন্তু আইজকু লাওয়ারিস রাস্তাত ফালাইল আছলা, শরীর পইচ্চা গেছে। আমরার ই ভাইয়াইন্তে হসপিটাল নিছইন, সিলেট টু লন্ডনো যোগাযোগ করছইন, তবে সিলেট টু লন্ডন একটুক সময় নিছে, কারণ অইলো ই মানুষর কেউ নাই। আপনারা জানইন যে যেরাও গরিব অসহায় আমরা তুলি, মেম্বার রাখি এলাকার, চেয়ারম্যান রাখি এলাকার, মসজিদর ইমাম মতল্লি, এরপরে লাগাবাড়ির মুরব্বী চাচা অকল বা গেরামর মানুষ অকল। একটা গরিবর লাইভ করতে অইলে আমরা কমসে কম 1 হাপ্তা, 2 হাপ্তা, 3 হাপ্তা, 4 হাপ্তা পর্যন্ত এই ধরনর সময় লাগাই আমরা ইনভেস্টিগেশন করি, যাচাই করি, তদন্ত করি। অনেক মানুষ আছে নিজর সম্পত্তি আছে, জাগা আছে, ঘর আছে, বাড়ি আছে, ইতা আটাইয়া রাখিয়া অন্যজনর গেছ থাকি পয়সা আনিয়া আনিয়া সমস্যাটা সমাধান করিতা চাইন। তো অউ কারণে আমরা সময় নেই যে কুনু অসহায় মানুষরে তুলিয়া ধরতে আমরা ইনভেস্টিগেশন করি, তদন্ত করি। কারণ অইলো সকলেউ আমরা বাংলাদেশো মেজরিটি সকলেউ মানে অইলো গিয়া অসহায় গরিব, কেউর ঘর আছে, কেউর খানি নাই, খানি আছে তো ঘর নাই, বিভিন্ন সমস্যা। তো অউ কারণে সকলরে তুলা যায় না, লাইভো তুলিয়া ধরা যায় না, মারাত্মক যেরা রুগী এরারে তুলিয়া আমরা ধরি। তো যাই হোক, আপনারা ই সকলতা জানইন, আমরা চাই যে সিলেট টু লন্ডনর আপনারার প্রতি যে সিলেট টু লন্ডনর একটা বিশ্বাস আইছে, আর বিশ্বাস আছে করি এই ধরনর অসহায় মানুষরে আপনারা লক্ষ লক্ষ টেকা দিয়া সাহায্য সহযোগিতা করইন। আমরা খুব গর্বিত, আপনারার সামনে আরো অসহায় মানুষ তুলিয়া ধরতে আমরা সাহস পাই। এই মুরব্বী চাচিরে আল্লায় বেহেস্ত নসিব করতা, সবে দোয়া করবা। এইনর একটু ঘটনা আমি সংক্ষেপে কইলাই, সকলতা আপনারা জানইন। পয়লা একটা ভিডিও দিছি, আজকে আমরা এই মহিলারে আমরা উসমানী হসপিটালর পারমিশন লইতে সময় লাগছে। এরপরে যেছার লাখানও আমরা লিখিত পারমিশন আনিয়া হসপিটালো হামাইয়া এই করোনা সিচুয়েশন আমরার ভাইয়াইন্তে গিয়া লাইভ করছইন। একজন গেছইন ফেঞ্চুগঞ্জ থাকি, একজন গেছইন গোলাপগঞ্জ থাকি, একজন গেছইন বিশ্বনাথ থাকি। তিন ভাইয়ে করোনা সিচুয়েশনর রিস্ক লইয়া এই মহিলারে সাহায্য করবার আমরার পক্ষ থাকি চেষ্টা করছি। আপনারা টাকা পয়সা দিয়াও সাহায্য করবার চেষ্টা করছইন। তো যাই হোক, ই দুনিয়াত ই মানষর কিন্তু কেউ আছলা না, রাস্তাত ফালাইল আছলা। আলহামদুলিল্লাহ, আমরা যে যার মতন পারছি, ই মানুষরে আমরা সাহায্য করছি। সিলেট টু লন্ডনর ভাইয়াইন গেছইন, লাইভও দেখাইছইন, আপনারা টেকা পয়সা দিছইন। সবচেয়ে বড় যে মানষে করছে এই পাশা, আরো একটা ভিডিওত আপনারা দেখছইন, অউ ভিডিওত আছে, কলও আনমু, আপনারা দেখবা। এই পাশা অনকু রাইত 2টা না 3টা বাজে বাংলাদেশো, অনকু আইছইন হসপিটাল থাকি। তো প্রত্যেক দিনও অইলা যে সময় ডাক্তরে কিতা দিছইন, তাইন অনেক দিন, 2 দিন অনো কইয়া আরছইন, যেমন রাইত 2টায় 3টায় গেছইন। এই মায়ে যেনে রাস্তাত পাইয়া একটা মারে এই যে একটা সেবা যত্ন দিছইন, মনে হয় আমরা নিজর মারে ও ইলা সেবা যত্ন দিতাম নায় বা পারতাম, পারি না সবে। তো আপনারা ই ভাইর লাগি দোয়া করবা। আমরা সিলেট টু লন্ডনর পক্ষ থাকি ভাইরে অফার দিছি যে সিলেট টু লন্ডনর লগে কাজ করউক্কা, আপনার মাঝে একটা সুন্দর মানুষ আছে, সমাজর অনেক বালা কামো তাইন জড়িত আছইন। এই মানষর কথা আমি অউ কারণে কইরাম, আমরা তাইনরে অফার দিছি যে সিলেট টু লন্ডনর ভলেন্টিয়ার হিসাবে আপনে কাম করউক্কা, আপনার মন মানসিকতার যে আপনে সুন্দর একজন মনর মানুষ, আপনে আরো মানষর সেবা করতা পারবা। তো ই ভাইর লাগি আপনারা দোয়া করবা এবং আপনারা যেরা এই মারে সাহায্য করছইন, সহযোগিতা করছইন, আপনারারে ধন্যবাদ। এবং আপনারার পয়সা বিফলে গেছে না, আমি বুঝাইয়া দিরাম। এই মানুষটারে আপনারা যেরা অলরেডি টেকা দিলাইছইন, আইজকু লাইভ অইছে, আমরার পাশা ভাইয়ে কইছইন, আমি কলও আনমু, পাশা ভাইয়ে কইছইন অলরেডি 14,000 টেকা বিকাশো আইছে। আইজকু লাইভ অইছে, আপনারা মনে হয় জানইন তো সবে। আইজকু লাইভ অইছে, 14,000 টেকা আপনারা বিকাশো দিছইন, 14,000 থাকি 7,000 টেকা তাইন অলরেডি খরচ করিলিছইন, দুধ বা স্যালাইন বা উসমানী মেডিকেলো তো সকলতা আনা লাগে, তাইন আনছইন। একজন মহিলাও রাখছইন, কারণ অইলো ই অইলা গিয়া একজন মহিলা, ই ভাইয়ে সকলতা করতা পাররা না, একজন মহিলা আইন্না এই মারে সেবা দিছইন তাইন। তো আপনারার পয়সা এই কাজো লাগছে, যে 14,000 দিছইন, 7,000, 8,000 অলরেডি আইজকু লাইভ অইছে, আইজকুও খরচ অইছে। তো 14,000 থাকি আরো 6-7 হাজার টেকা রইছে, কাফন দাফনো আপনারার ই টেকা ব্যবহৃত অইবো। কারণ অইলো ইনর তো ঔলাদ নাই যেন এই পয়সা গুনতা তারা খাইবো বা তারা ঘর বাড়ি বা বালা একটা কামো লাগাইবো। সো পাশা ভাইয়ে আপনারারে এর আগর লাইভো কইছি যে একজন সাধারণ মানুষ আইয়া এই মার লাগি অতখান করছইন, মা থাকি আরো বেশি করছইন, দিনে রাইতে ইনরে ফর দিছইন, খাবানি টাবানি, ওষুধ আনা, কামলা বেটি রাখিয়া তাইনরে হসপিটালো সেবা দিছইন, আরো একজন কামলা কইরাম, সরি, আরো একজন মানুষ, মহিলা মানুষ রাখিয়া এই মানুষরে সেবা দিছইন। তো আপনারা, আমরা সবাই মিলিত অইছি, আমরার মন মানসিকতা সুন্দর, অউ কারণে একটা রাস্তার মা, কিন্তু আমরা সব ছেলে বইন্যা তাইনরে যতখান পারছি আমরা করছি। হায়াত নাই, আল্লায় কবুল করিলিছইন, সবে আপনারা দোয়া করবা। আর যে 7,000, 7-8 হাজার অলরেডি খরচ অইগেছে 14,000 থাকি, আরো যে বাকি পয়সা কাফন দাফনো আপনারার ইগুন খরচ অইবো। আমি লাইভো আওয়ার কারণ অইলো গিয়া আপনারা ই মহিলারে, আমরা ব্যাংক ডিটেল হরাই দেই কেউ মারা গেলে। ই মহিলার যে আমরা লাইভ করছিলাম, ব্যাংক ডিটেল হরাই দিছি। আপনারা যেরা চাইছলা দিতা, এরা আর দিবা না, আর দেওয়ার ই মহিলারে দরকার নাই। আপনারা অইন্য বালা কুনু কাজো লাগাউক্কা। সিলেট টু লন্ডনো আরো অসহায় মানুষ আইরা, আমরার কাইল পরু লাগাত আরো একটা আইবো, অইন্য কামো লাগাইতা পারবা। এরপরে রইলো গিয়া ব্যাংকো যেরা দিছইন, আপনারা জানরাম না, এবে তো আইজকু লাইভ অইছে। ব্যাংকো যুদিন আপনারা টেকা দিয়া থাকইন, অবশ্য আপনারার এই পয়সাগুলা পাশা ভাইয়ে কইছইন যেন এই মার লাগি যে খতম পড়াইবা বা বালা বালা কামো আপনারার লাগাইবা। আপনারা নিঃসন্দেহে থাকউক্কা, আপনারা যে পয়সা ই মানুষরে দিছইন, ই কামো যার গেছে দিছইন, ওই কামো লাগবো। তো আপনারারে অউ জিনিসটাও ক্লিয়ার করতাম আইছি যে সিলেট টু লন্ডন এই প্রথমবার যে একটা মানুষরে তুলছে, তাইনর ব্যাংক অ্যাকাউন্ট দেওয়া গেছে না, তাইনর অবস্থা আপনারা দেখতা পাররা। এরপরে এইনর কুনু আওলাদ নাই, আত্মীয়স্বজন কেউ নাই, এর কারণে আত্মীয়স্বজন কেউরও অ্যাকাউন্ট নাম্বার দেওয়া অইছে না। যে মানষে রাস্তা থাকি আনছইন, আইন্না এই অতখান করছইন, দিনরে রাইত, রাইতরে দিন এক হাপ্তা করছইন, তাইনর ব্যাংক অ্যাকাউন্ট আমরা আপনারারে কইয়া দিছি এবং তাইন অনেক মানুষ বা অনেক বালা মনর একজন মানুষ, অলরেডি সমাজ সেবা কররা। আপনারারে আরো একটা জিনিস খুশি অইবা, এই পাশা ভাই গত কয়েকদিন আগে কুলাউড়া একটা বাইচ্চা মেয়ে পেট ফুলাইল আমরা আনছিলাম। এই পাশা ভাই এবং তাইনর সংস্থা বা আমেরিকা থাকি আরো এক ভাইয়ে একলা দায়িত্ব নিয়া এই বাইচ্চা 12 বছরর অইবো বাইচ্চা মেয়ে, তাইনর অপারেশন তারা নিজর পক্ষ থাকি আস্তা অপারেশনর পয়সা দিছইন। আপনারা অনেকজন আছইন যে যতটা রুগী দেখাইছি একলা একজনে দায়িত্ব নিছইন কি যেনে আমি একটা কইরা দিমু। সো আমরার এই যে বালা কাম, এই যে আপনারা জানইন, আরো আমি লাইভও কইছি, এক সময় আমরা ময় মুরব্বির গেছ থাকি হুনছি বাংলাদেশর মানুষ আনা খাইয়া মরছইন, আর আইজকু আনা সিজিক্কায় মানুষ মারা যাইরা। সিলেট টু লন্ডনর মাধ্যমে গত 6 বছর ধরি দেখরা আমরা কত অসহায় মানুষ দেখাইয়া গেছি, কতজন আমরা লাইভ দেখানির পরে আপনারা টেকা পয়সা দিছইন, এর পরে হাপ্তা 2 হাপ্তা 1 মাস 2 মাস পরে মারা গেছইন। আরো গোয়ালাবাজারর আরো একজন মুরব্বি চাচা আমার মনো আছে, তাইন অয়ে মারা গেছইন, কিন্তু তাইনর ছেলে আইয়া আমারে একটা কথা কইছিল, আপনারা হুনলে খুশি অইবা যে, "ভাই, কুনু দুঃখ নাই, আমার আব্বা মারা গেছইন। গোয়ালাবাজার নিয়া আমার ডাক্তরর ভিজিট আমি আমার আব্বারে দিতাম পারছি না। এই সিলেট টু লন্ডনর মাধ্যমে আমার বাবারে ঢাকাত নিয়া চিকিৎসা করাইছি। মারা গেলা করি কুনু দুঃখ নাই, তবে আমার বাপর লাগি যেনে আমি কিচ্ছু করতাম পারছি, আপনারার গেছে আইছি, আপনারা সবে সাহায্য করছইন, ঢাকাত নিয়া ট্রিটমেন্ট করাইছি।" তো এর লাগি কই, এই যে আমরা এক জিনিস আমি কররাম, আমরা সবে কররাম যেনে আপনারা যেনে দেইন, যেরা দিতা পারইন না, শেয়ার কইরা আপনারা সহযোগিতা করইন। এই মহিলার ভিডিও গিয়া দেখউক্কা, কত হাজার মানষে শেয়ার করছইন, হ্যাঁ, 1400-1500 মানষে হয়তো শেয়ার করছইন। তো যেরা দিতা পারছইন না, শেয়ার করছইন। শেয়ার করনে হয়তো আপনার আত্মীয় স্বজন, ফ্রেন্ড লিস্টো যেরা আছলা, কেউ মায়ার মানষে দেখিয়া যুদি 1 টেকা দিয়া থাকইন, আপনার অবশ্য সওয়াব অইছে। সো আপনারা আশা করি ক্লিয়ার অইছইন। এত রাইতকু আমি আওয়ার কারণটা অইলো গিয়া, রাইত 2টা 3টা হয়তো বাংলাদেশো এই মুহূর্তে এই মুরব্বি চাচির মারা গেছইন, তানরে আল্লায় বেহেস্ত নসিব করতা। সবে দোয়া করবা। যেরা টেকা পয়সা দিছইন, 14,000 টেকা আইছে, 7-8 হাজার টেকা আইজকুর দিনর ভিতরে তাইনর লগে খরচ অইগেছে। আমরার কাইলকু প্ল্যান আছলো, পাশা ভাইয়ে হয়তো প্রাইভেট নেওয়ার আশা আছলো, বাট আশা আল্লায় পূরণ করছইন না। এই ভিডিওর মাঝে যেরা দেখছইন না, ভিডিওর মাঝে দেখতা পারবা, আমিও দেখিয়া কইছি, জানি না আল্লায় হায়াতর কতখান শক্তি রাখছইন, বাট লাগের না তাইন বেশি বাঁচবা। তো যাই হোক, খুশি লাগের অতখানও যে আমরা চেষ্টা করছি মারে, নিজর মার লাখান আমরা সিজিক্কা দেওয়ার লাগি। পাশা ভাইয়ে একজন মহিলা রাখিয়াও তাইনরে সেবা দিছইন, কারণ অইলো পুরুষ আর তাইন অইলা গিয়া মহিলা, তো তাইন ইলা সেবা দিতা পারইন না করি একজন মহিলা পর্যন্ত রাখছইন। এই মহিলাও আপনারার টেকা থাকি আইজকু যেগুন দিছইন, হয়তো খরচ দিছইন। এরপরে তাইনরও ফ্রেন্ড বন্ধুর গেছ থাকি আইন্না 10-12 হাজার, প্রায় 20-25 হাজার টেকা খরচ করছইন। তো আপনারারে ক্লিয়ার করার লাগি আবার রিপিট কররাম যে, যে পয়সা আইজকু এবে লাইভ অইছে, আইজকু আপনারা টেকা দিছইন যে 14,000, ইগুইন্তর মাঝে আধা খরচ অইয়া হারছে, বাকি আধা গুইন তাইনর দাফন কাফনো খরচ করা অইবো। ব্যাংকো যুদিন কেউ দিয়া থাকইন, ইগুইনও আপনারার বালা কামো লাগবো, এই পাশা ভাইয়ে লাগাইবা, যেমন খতম পড়াইবা বা কুরআন পড়াইবা বা এতিম মিসকিনরে দেওয়াইয়া ই মানুষর লাগি দোয়া করবা, কারণ অইলো ই মানষর তো কেউ নাই যে ই মানষর লাগি কেউ দোয়া করাইতো। তো আমরা ছেলে হিসাবে বা আপনারা যেরা দিছইন, আমরার মানুষ হিসাবেও আমরা তাইনর লাগি যতখান পারি আমরা করমু। আর সবচেয়ে বড় দেখউক্কা, ই মানুষ রাস্তাত আছলো, ই মহিলার কেউ আছলো না, আমরা অত মানষে এই তাইনর বিষয়টা জানছি, সবে একবার আমিন কইছইন, সুবহানাল্লাহ কইছইন, আলহামদুলিল্লাহ কইছইন, মন থাকি ই মার লাগি দোয়া করছইন। কত বড় পাওয়া তাইনর। তো আপনারা সবে দোয়া করবা, কাইলকু মানিকটিল্লার হয়তো তাইনর কিতা অইবো, দাফন করা অইবো, যতখান আমি খবর পাইছি। আমি চেষ্টা করি, দেখি চাইন, পাশা ভাইরে আমি পাইনি, যে ভাইয়ে মা থাকি আরো বেশি সেবা দিছইন। এইটা অইলো গিয়া আমরার লাগি একটা শিক্ষা যে অনেক মানুষ আমরা আছি, মারে আমরা ইলা সেবা দিতা পারি না। একজন ভাইয়ে মারে, একটা মারে রাস্তার মাঝে পইচ্চা গেছে, আপনারা দেখছইন, আস্তাটা বডি তাইনর পচা আছলো, মাইছে ধরিলিছে। সো এই পাশা ভাইয়ে আইন্না, তাইন কাইন্দছইন আমরার গেছে, দুঃখ প্রকাশ করছইন যেনে, "ভাই, বাঁচাইতা পারলাম না। কইলাম, "ভাই, আপনে যতখান করছইন, আমার আফসোস লাগের যে অতখান আমরা করতাম পারছি না।" তো যাই হোক, আপনারারে পয়লা একটা ভিডিও বানাইয়া যে বিষয়টা কইয়া দিছলাম, এরপরে গত কাইল লাইভ করার কথা আছলো, পারছি না আমরা সময় দিয়া, কারণ অইলো হসপিটালো আবার তো করোনা চলের, পারমিশনর একটা বিষয় আছলো। যাই হোক, আলহামদুলিল্লাহ, আইজকু পারমিশন লইয়া এই লাইভটা যেন করতাম পারছি, আমি একজন শান্তি অইছি। আর নাইলে আমার মনো একটা কিতা রইলো নে, যেনে এই মার লাগি কিচ্ছু করতাম পারলাম না। কমসে কম বিষয়টা তো আপনারার গেছে সামনে আনতাম পারছি আর এবং দেখাইতাম পারছি যে রাস্তাত ফালাইল, আমরার দেশ দেখউক্কা কতখান ডেভেলপ অইছে। একটা মানুষ রাস্তাত ফালাইল, আপনারা সিলেট টাউনর মাঝে, আপনারা জানইন সিলেট টাউনো চাইরোবায়দি আইজকাইল সিসি ক্যামেরা লাগাইল, চাইরোবায়দি পুলিশ, চাইরোবায়দি প্রত্যেক ওয়ার্ডর মেম্বার আছইন, চেয়ারম্যান অকল আছইন। এই বিষয়টা তো মোটামুটি সকল মানষে জানছইন। এই সমাজ সেবক যেরা আছইন, এরা কই? আপনারা আমরা যেরা সাধারণ মানুষ, নিত আনরাম, নিত খাইরাম, এরার মনো মায়া। তো কথায় আছে না যে, যেরারে আল্লায় ধন দিছইন, এরারে আল্লায় মন দিছইন না, আর যেরারে আল্লায় মন দিছইন, এরারে আল্লায় ধন দিছইন না। তো আলহামদুলিল্লাহ, আমরারে যাও দিছইন। আপনারা মনো আছে যে আমরার উত্তগুনি একটা দেশো এই যে রোহিঙ্গা আইয়া হামাইছলো, আমরার বিশেষ করি আমরার সিলেটি অকল কিলা কিতা করছিলা, যে খাই আর না খাই, এরারে আইতে দেও, এরা আমরার মুসলমান ভাই। এরপরে সরকার নিজে বাধ্য অইছইন, আচ্ছা থাকউক তারা। সো এনিওয়ে, আমরার মন ছোট অইলেও, আমরা মানুষর কিতা ছোট অইলেও, মানে আর্থিক অবস্থা ছোট অইলেও আমরার মনটা বড় আছে। সো আলহামদুলিল্লাহ, এই জিনিসটা আপনারারে বুঝাইয়া কইলাম যে আপনারা হয়তো কইতা পারইন যে এই মহিলারে আইজকু দেখলাম, আইজকু এই মহিলারে পয়সা দিলাম, তে এই পয়সা কিতা কে খাইলো মাইরা, কে দইরো। আরো একটা জিনিস আমার মনো অইগেছে, কাইলকু একটা আমেরিকা থাকি একটা কল আইছে, গত 2 হাপ্তা আগে আমেরিকা থাকি আরো একটা কল আইছে। এই জিনিসটা আপনারারে কই, অনলাইনো কিন্তু বিভিন্ন জনর মশইরর তলে একটা বাইচ্চায় কান্দের, দেখবা খুচ্ছা, এই মানুষটা মারা গেছে 3 বছর আগে, কিন্তু এক ধরনর হারামি মানুষ আছইন, বিভিন্ন জনর যার যির ফোন নম্বর, বিকাশ নম্বর দিয়া কি নানি, এই মানুষরে ইমোশন ব্ল্যাকমেইল কররা, মানষে বিকাশ নম্বর দিয়া পয়সা লইরা। তো দুইটা ঘটনা আমি আপনারারে কই, আমেরিকা থাকি এক ভাইয়ে কইছইন যে আমরার সিলেট টু লন্ডন গ্রুপো, পাবলিক গ্রুপো, পাবলিক একজনে ফোন নম্বর দিয়া লেখছে তার যে কুরআন দরকার, তাইন 15,000 টেকার কুরআন দিছইন এই মাদ্রাসাত না মসজিদো। এরপরে ফোন ধরে না, ব্লক মারি দিছে। তো আমারে ফোন কইরা কইলা, "ভাই, ওলা ওলা, আমি তো সিলেট টু লন্ডনরে দেখিয়া দিলাম।" কইলাম, "জি না, সিলেট টু লন্ডনে একটা পাবলিশ করছে না, গ্রুপো একজন পাবলিকে কিতা করছে, তাইনরে বুঝাইয়া দিছি।" বাদে কইছি, "ভাই, সিলেট টু লন্ডনে একটা কিচ্ছু লইয়া আপনারার সামনে যে সময় আয়, তদন্ত সহকারে আয়, আপনারা যেছা সময় আইয়া যেছা কোয়েশ্চন করইন জানু, ইনশাল্লাহ আমরা উত্তর দিতাম পারমু।" তো আমরা একটা করছি না, একজন পাবলিক গ্রুপো, এই যে আমরার দুইটা পাবলিক গ্রুপ আছে, আপনারা যেছা পাবলিকে গিয়া ইগুলাত পোস্ট করতা পাররা। তো ইনো কুরআন চাইছলো একজন মৌলানায় বা হয়তো মৌলানার রূপ ধইরা, তাইনরে কিতা করি দিছে, পয়সা মাইরা খাইলিছে 15,000 টেকা। তো আশা করি ভাইর পয়সা গেছে না, তাইনর দিল তো সাফ, 15,000 টেকা মসজিদো মাদ্রাসাত দিছইন, আল্লাহর দরবারে অবশ্য কবুল অইছে, কিন্তু ই মানুষ দুনিয়াইতো গেল, আখেরাতো গেল। আরো একটা জিনিস আমি কই, আরো একটা আমেরিকার ঘটনা অইলো গিয়া, আরক ভাইয়ে ফোন করছইন, ফোন কইরা একটা পেজর নাম কইছইন, আমরার সিলেটর পেজো। কইরা কইলা, "ভাই, অমুকরে পয়সা দিছলাম, তে তারা তো ইতা দুই নম্বরি করি দিছে, OLA, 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 OLA." আমি কইলাম, "অন্য জনর হিসাব তো আমরা কইতা পারতাম নায়, আমরার কুনু বিষয় অইলে আমরা কউক্কা, আমরা আপনারার হিসাব দিতাম পারমু।" তো তাইন কইলা যে, "ঠিক আছে, এগু আপনারার বিষয় নায়, তবে এই জিনিসটা পাবলিকরে জানানির দরকার আছে, এরা তো মানষরে লুইট্টা খার বা বেইমানি কইরা খার।" আমি কইলাম, "দেখউক্কা, তুইল্লা ধইরা কিতা অইবো? কুচ্ছু অইতো নায়।" কারণ অইলো, যেরা বিশ্বাস করার, এরা বিশ্বাস কইরা দের আপনারার লাখান মানষে, আর যেরা আকলদার আছে, এরা বুঝের, তদন্ত করের। আপনে কেনে ইলা দিলাইন? আর আমি যুদিন আইজকু ই পেজর সম্পর্কে যুদিন আমরা তুইল্লা ধরি, অবশ্য আমরা ই পেজর দুশমন অইমু, এরা আমরারে বালা পাইতো নায়। তো আমরা চাই না কেউর দুশমন করতাম, দুশমনি করতাম। সিলেট টু লন্ডনর কাম অইলো গিয়া পারলে কেউরে উপকার করমু, আর যুদিন পারি না হইরা থাকমু। So, ওগু অইলো গিয়া সিলেট টু লন্ডনর কাম। সো, আপনারা অনলাইনো যেছা খানো, আইজ কাইলকু দেখবা আপনারা এমন এখন রুগী অকলতরে দেখাইয়া এক একগে বিকাশ নম্বর দিরা, মসজিদর মাদ্রাসার পয়সা নিরা, তুকাইয়া দেখবা ইতা সকলটিন দলাল। বিকাশো যেনে বিভিন্ন তুমার কিতা বনে, এগুর নাম কিতা? ফিরতা বইন্যা কত জাতর মাত মাতিয়া মাছ আছি বইনাইন্তর গেছ থাকি লাখ লাখ টেকা কিতা কইরা নের। তো একটু হুঁশিয়ার থাকবা অনলাইনর বিষয়টা। আর সিলেট টু লন্ডনর প্রতি যুদিন কুনু কোয়েশ্চন থাকে, সিলেট টু লন্ডনর নম্বর চাইরো বায়দি পাইবা, ইউটিউবো পাইবা, সকল বায়দি পাইবা সিলেট টু লন্ডনর অফিসিয়াল নাম্বার, হোয়াটসঅ্যাপো যোগাযোগ করবা, আপনার প্রশ্ন অবশ্য উত্তর দিবা। আপনারা দেখউক্কা, আমরা যে সময় অসহায় একটা মানুষরে পারিমান শক্তি তুলবার চেষ্টা করি না, অনেকজন আইন তাপ, সর্দি, খানির নাই, বিয়া না, বিয়া দেওয়ার লাগি পাররা না, ঘর দেওয়ার লাগি নাই। আমি ইটা কই যে আমারও ঘর নাই, ইলা তো ঘর অনেক মানষর নাই, কয়জনরে আমরা তুলমু? হ্যাঁ, তো তো যেরা মারকতো, যেরার আর গাঁও গ্রামর যেসব আলা আমরার এলাকার দুদিন কুচ্ছু আপনার খেউর হয়, আমরা এলাকার বা গ্রামর মানুষ হিসাবে একে অন্যরে 500 টেকা, 200 টেকা দিয়া যেসায় সাহায্য করি। যে সময় একটা বেমার বড় অই যায়, লক্ষ লক্ষ টেকার দরকার, অউ সময় অতা মানষরে আমরা তুইল্লা ধরি। তো আলহামদুলিল্লাহ, আপনারার সহযোগিতায় এই আপনারা এই যেরারে তুইল্লা ধরছি, অনেকজনে গিয়া মালয়েশিয়াত চিকিৎসা করাইছইন, ইন্ডিয়াত করাইছইন, বিভিন্ন দেশো গেছইন, ঢাকাত গেছইন। অনেকজন মারা গেছইন, কিন্তু ই পয়সা কামো লাগছে, আপনারা দেখছইন, বাচ্চাইন্তর কামো লাগছে, অথবা অউ পয়সা দিয়া এই যেরাও কিতা কররা কমিউনিটির, এরা ঘর বানাইয়া দিছইন। তো আপনারার পয়সা বিফলে যার না। তো আপনারা অনলাইনো কেউরে দেওয়ার আগে, এরপরে আরক দাগ গিয়ে দেখবা, তুমার অন্য রুগী দেখাইয়া তার ফোন নম্বর দিলায়। সিলেট টু লন্ডনে, আইজ পর্যন্ত সিলেট টু লন্ডনে, সিলেট টু লন্ডনর কুনু নম্বর দিছে না, এরপরে ব্যাংক ডিটেল দিছে না। শুধুমাত্র রোহিঙ্গা যে সময় আমরার দেশো আইছলা, আমরার 10 জন অ্যাডমিন ভাইয়াইন গেছলা, এ সময় আমরার গেছ থাকি পয়সা আনছিলাম যে যেরাও কিতা চিরা অথবা খই দিতা চাইরা, আমরা যাইরাম, আপনারা আমরার মাধ্যমে দিতা পারইন বিশ্বাস করলে। আপনারা দিছইন প্রায় 70-80 হাজার না 1 লাখ টেকা অলা আছলো। আমরা লাইভ কইরা আপনারার ইগুইন আমরা দিয়া আইছি, হ্যাঁ। তো অউ একবার নিছলো, আইজ পর্যন্ত নিছে না। আপনারার কুনু দুদিন সন্দেহ থাকে এই ধরনর, আমরার লগে অবশ্য যোগাযোগ করবা, মাতবা। সিলেট টু লন্ডনে মনো রাখবা, কুনু অসহায় মানুষ তুইল্লা ধরলে আগে ইনভেস্টিগেশন করে। ই মহিলারে যে সময় আমরার এই পাশা ভাইয়ে লইয়া আইছলা, কইছে, "ভাই, আমরা তো ই মারে হেল্প করতাম চাইরাম, তবে ই মার তো ব্যাংক অ্যাকাউন্ট আমরা দিতা পারতাম নায়, ই মার বিকাশ নম্বর দিতা পারতাম নায়, ই মার একটা আওলাদও নাই, একটা খেশ কুটুমও নাই, কার অ্যাকাউন্ট নম্বর দিতাম আর কার ব্যাংক অ্যাকাউন্ট দিতাম?" এরপরে এক মুহূর্তে যে সময় দেখলাম এই যে পাশা ভাই এই মা বানাইয়া রাস্তা থাকি তুইল্লা বা ইনো যেরাও আছলা যেটা করছইন, বাদে আমরা তাইনর নম্বর দিছি। অবশ্য তাইনরে আমরা তদন্ত করছি, দেখছি যে এই একজন বালা মনর মানুষ নিঃস্বার্থে কে আছে রাইত 2টার সময় উসমানী হসপিটালো করোনার সিচুয়েশনো লাগায় এক হাফতা ধরি যাওয়া আওয়া, অউ কতখান আগে আইছইন তাইন। আমি একটা কল দিলাই, দেখি তাইনরে আমি পাইনি। পাশা ভাই, যে ভাই এই মারে সেবা দিছইন, আপনারা লগে থাকউক্কা, বিস্তারিত তাইনর গেছে হুনলে বুঝতা পারবা। এবো বালা মানুষ আছইন দুনিয়াত। তো এই জিনিসটা আইজকু প্রুভ অইছে, আপনারা দেখবা। আর আরো একটা কথা কই, যেরা সমাজ সেবা নিঃস্বার্থে কররা, সিলেট টু লন্ডন, আপনার আমার সবাই এই মিডিয়া দিয়া সবে আমরা নিজর মতন চালাইতাম পারমু। আমি, আসসালামু আলাইকুম, পাশা ভাই। জি, আসসালামু আলাইকুম ভাই। জি ভাই, আপনারে প্রথমত ধন্যবাদ আমরারে খবরটা দেওয়ার লাগি। আইজকু ই মা আমরার গেছ থাকি বিদায় নিলাগি, বিস্তারিত আপনে কউক্কা চাইন কিলা কিতা অইলো। আইজকু তো আমরা লাইভ করলাম। জি ভাই, আমি আসলে তো আপনারা সকলে সহযোগিতা করছেন, আমিও আসলে সর্বোচ্চ চেষ্টা করছি যতটুকু একজন মা হিসাবে তাইনর সহযোগিতা করার বা যতটুকু তাইনর সার্ভিস দেওয়ার আমি সর্বোচ্চ চেষ্টা করছি। আর এবং দেশ বিদেশ থাকি ভাই বোন অনেকে কল দিছইন, অনেকে সহযোগিতা পাঠাইছইন। এই পর্যন্ত আমার গেছে সর্বমোট যে টাকাটা আইছে 14,755 টাকা। তো আজকে এই পর্যন্ত খরচ হইছে প্রায় 7,800 টাকার মতো। বাকি যে টাকাগুলা রইছে এগুলা ইনশাআল্লাহ তাইনর দাফন কাফন সহ যেগুলা রইব ইনশাআল্লাহ এগুন খরচ করা হইব। আর যারাও আসলে আমি তো কিতা কোন কথা কইমু আর কোন কথা কইয়া প্রকাশ করমু, আসলে আমি মাতার ই মনোভাবটা আমার রইছে না। আমি একটা মানুষরে আইজ আসলে গত 21 তারিখ লইয়া আজকে প্রায় 8 দিন তাইনর দায় আমি চিকিৎসা করছি। তাইন অনেক সময় অনেকটা চাইছইন, অনেকটা খাইতা চাইছইন, আমি সবগুলাও দিছি। চিকিৎসা করার দায় সর্বোচ্চ চেষ্টা করছি। আগামীকালকে আমরার চিন্তাধারা আছিল যে প্রাইভেটো নিমু, ইয়াটা চিকিৎসা করমু, কিন্তু তা বাস্তবায়ন হইল না। আল্লাহরও তো আল্লাহর হুকুম নাই। আর সিলেট টু লন্ডনে যে পদক্ষেপ নিছেন, তার দায় আমি আসলে ওনার একজন জয় হিসাবে আমি আপনার কাছে কৃতজ্ঞ এবং যারা দেশ বিদেশ থেকে সহযোগিতা করছেন সকলের কাছে আমি কৃতজ্ঞ ভাই। আপনারা হুনছইন, ভাই এবং বইন, যে কথা আপনারারে কওয়াত আছলাম। ভাই, মারা গেছইন কটাত আমরারে কইবা নি? বাংলাদেশ টাইম? 11টা 55 মিনিটের সময় মারা গেছেন তাই। আপনে কটাত গেলা হসপিটালো? এ সময় উপস্থিত আছলা নি না কিতা? না, আমি এই সময় খালি বাড়িত আইয়া ঢুকছি, তাইনরে ওষুধ টষুধ সবটা কিনিয়া দিয়া আমি বাড়িত আইছি। পরীক্ষা, দুইটা পরীক্ষা আছে, পরীক্ষা দুইটা রেডি করাইছি। দিয়া কালকে ওগুলা আওয়ার কথা আছিল। আর এর মাঝে খালি বাড়িত আইছি, আওয়ার পরে শুনছি যে মারা গেছইন। বাদে সাথে সাথে আমি 12টার সময় বাড়ি থাকি রওনা দিছি, 12:30টার সময় মেডিকেল গেছি। যাওয়ার পরে সবগুলা প্রশাসনিক অনেক কাম কাজ আছিল, ওগুলা রেডি করি আইছি। আগামী কালকে 8টার কটাত আইছইন? না, ও বাবা, কটাত আইছইন? ইতা সকলতা আটাইয়া কটাত আইছইন? আমি 2:30টা, 2টা 40 মিনিটে বাড়িত আইছি। তো ও কথা আপনারার কওয়াত আছলাম, একজন লাওয়ারিস, একজন মারে একটা মানুষ কতখান বালা অইলে আইজকু এক হাফতা ধরি দিনে রাইতে কান্দাত, রাইত 2টা 3টায়। আপনে তো কতদিন আগে কইলা ডাক্তারে আপনারে ফোন দেওয়ার পরে কটাত আপনে রাইত উঠিয়া ঘুম থাকি গেছলা, কয়টার সময়? জি, আমি রাইত 1:30টার সময় গেছি গিয়া, এই দিন সারা রাইত আছলাম। পরের দিন 1টার সময়, আমি 1টা পর্যন্ত, পরের দিন 1টা পর্যন্ত রাইত দিন ঘুমাইছি না, পরে 2টার সময় তাইনরে দিলাইছি। আচ্ছা, ঠিক আছে, আপনে তো রাস্তা থাকি এই মহিলারে আইন্না উসমানী হসপিটালো আরাইছইন, যতখান পারছইন সহযোগিতা করছইন। তো আপনে তো একজন পুরুষ, তো ই মারে কিলা সেবা দিলা? আপনে কুনু মহিলা ইনো ইনভলভ করছইন নি? যে আমি একজন মহিলারে গত শুক্রবারে আনছি, তাইনরে যে কইছি তাইনরে খুশি করমু, একটা টেকা তাইনরে দিমু, তাইনরে সেবা দিবার। তাই আমি মহিলা হিসাবে তো আমি পুরুষ হিসাবে ই সেবা দিতা পারতাম না, অনেক কিছু আছে যেগুলা সিক্রেট। এর দায় একজন মহিলা সেবা দিবার দায় রাখছি, এখন ওই মহিলা আছে। আচ্ছা, সব মিলাইয়া তো মহিলা ওগুলা সকল দাফন কাফন ওগুলা যেগুলা রইবো ইনশাআল্লাহ ওগুলা ব্যবহার করা। আচ্ছা, কাইলকু ইগু আপনে কিতা করবা? আপনে ইনাফ সাপোর্ট আছে নি আপনে এই দাফন কাফন করার লাগি? একটু কইবা। জি, ইনশাআল্লাহ। কিলা কিতা করবা? ইনশাআল্লাহ, ই সাপোর্ট আছে, ইনশাআল্লাহ, ই সাপোর্ট আছে। আর আজকে যতগুলা কাজ আছে শেষ করি লিছি, কালকে খালি রইছে কিছু কাজ, 8টা থাকি 9টার ভিতরে এগুলা শেষ অই যিবো। শেষ অই গেলে আমরা আশা করছি যদি এর ভিতরে শেষ অই যায় তে 11টা, 12:30টার সময় জানাজা অই যিবো, নইলে জোহর বাদে আমরা জানাজা করিয়া মাটিত দাফন কাফন করি দিমু। কুনানো মাটি দিবা? আমরা মানিকপীর টিল্লাত দেওয়ার আমরা চিন্তাধারা করছি, এখনো নম্বর পাইছি না, তবে কাইল সকালে গিয়া ম্যানেজ করিয়া কবর উবর কুদাইয়া দাফন কাফন করি। ধন্যবাদ ভাই, আমরা দোয়া করি আল্লাহ আপনার মনরে আরো বড় বানাইয়া দেউকা। এই যে আপনে অসহায় মানুষর লাগি বা আপনার যে একটা সুন্দর মনর মানুষ আছে, এটা আমি তো আপনারে আগেও কইছি, ভিউয়াররেও কইছি যে ইনশাআল্লাহ ভবিষ্যতে আপনার সুন্দর কাজগুলা সিলেট টু লন্ডনর মাধ্যমে আরো দেখতাম পারমু আমরা। আপনে অল আউট, আপনে আরো বালা কাম কইরা যাউকা। আমরা মনে করি যে আপনার বউত বড় একটা সওয়াবর দুনিয়ায় এবং আখেরাতে এই জিনিসটার সওয়াব পাইবা। আপনে যে মা থাকি আরো বেশি একজন মারে রেসপেক্ট দিছইন এবং নিজর মার লাখান আপনে সেবা যত্ন নিজ হাতে করছইন এবং নিজ হাতে তাইনরে কইবর পর্যন্ত পৌঁছাইরা। কানবা না ভাই, আপনে যতখান করছইন আমি আপনারে ধন্যবাদ দিলে আসলে ছোট অইবো। দোয়া করমু ইনশাআল্লাহ আপনার এই মন মানসিকতা আপনারে আল্লায় রাখতা। সকলে দোয়া করবা, আর সকলের কাছে যারা সহযোগিতা করছে, সকলের কাছে আমি চিরকৃতজ্ঞ, চিরঋণী। বালা থাকউকা বাসা ভাই, আপনে মন খারাপ করবা না, কাইলকু সকাল উঠতা রেস্ট করউকা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই জিনিসটা আপনারে কওয়াত আছলাম, একজন মানষে রাস্তাত থাকি একজন মানুষরে আনে, হসপিটালো দেইন, আইজকু এক হাফতা দেড় হাফতা ধরি দিনে রাইতে মারে সেবা দিছইন, একজন মহিলা রাখছইন। কুন মানষে অলা কানতো পারবো নিজর মা ছাড়া? কউকা চাইন। আমার দেখউকা কান্দার না, আমিও সহযোগিতা করছি, যেমন আপনারারে কইছি লাইভ কইরা, আমরার অনেক দুই তিন ভাইয়াইন গেছইন, অ্যাডমিন ভাইয়াইন, তে তিনজন তিন জাগাত থাকি গিয়া আইজকু লাইভ করছইন। তবে ইলা হায়া মায়া আমরার অইছে না। ই ভাইয়ে কেনে কানরা, নিজ হাতে তাইনরে এই মারে সেবা দিছইন, বা মানে নিজর অন্তর থাকি চাইছইন ই মারে বাঁচাইতা, এরলাগি অটোমেটিক কান্দা আর। তো আমি আপনারারে কইমু অউ কথা, আইজকু আমার লাইভর আওয়ার উদ্দেশ্য অইলো গিয়া, অনেকে আপনারা দোয়া করছইন, অনেকে যার যির জাগাত থাকিয়া সহযোগিতা করছইন, অনেকজনে শেয়ার কইরা সহযোগিতা করছইন, অনেকজনে টেকা পয়সা দিয়া সহযোগিতা করছইন। আপনারারে অকটা বুঝাইতাম আইছি আমি যে আপনারার পয়সা একটা বিফলে গেছে না। দুদিনও এইন লাভারিস আছলা, তাইনর কেউ আছলো না, আমরা তো আছলাম, আমরা যতখান পারছি আমরার অইছে তৌফিকর মান, আমরা করছি, আপনারা করছইন, ভবিষ্যতে আমরা ইলা করতাম। আপনারার দুঃখ লাগে আমার অকটাউ যে এক সময় আমরার বাংলাদেশো আনা খাইয়া মরছইন, অনকু মানুষ আনা সিজিক্কায় মানুষ মারা যাইরা। উসমানী হসপিটালরে আমরা রেসপেক্ট দেই, স্যালিউটও দেই। আইজকু এই যে আমরারে একটা পারমিশন দিছইন, এই মারে যেনে আপনারার গেছে তুইল্লা ধরতাম পারছি। তবে একটা দুঃখর বিষয় অইলো গিয়া, এই মারে গত কাইলকুর আগর কাইল কিন্তু আইসিত হারাইছলা, আইসিইউ না হারাইছলা, আর ইয়ার পরে দেখা যায় একদিন রাখছইন, বাদে বার কইরা দিলাইছইন। এর কারণটা কিতা? ই ভাইর গেছে ইনাফ টেকা আছলো না। আমরা কেউ আগে বিষয় জানতামও পারছি না। আমি লাইভ ভিডিও একটা কইরা দেখাইছিলাম, হয়তো আপনারা এ সময় প্রায় 6000, 6500 ওলার মতন আইসলো, ইনাফ আছলো না। এরপরেও তাইন যেলা পারইন ডাক্তার সাবর লগে হারাইছলা মাইত্তা, হ্যাঁ, অনো দুদিন রাখতা, আইসিইউত দুদিন রাখতা, তে তো হয়তো আরো বাঁচলা নে। আপনারা যুদি প্রাইভেট যাইন, কইবো অনো থাকো, হারি জীবন থাকো, পয়সা মিলে। কিন্তু উসমানী হসপিটালো যত বল টেকা আছে, আপনারা তো আর জানরা, উসমানী হসপিটালর সবেও আমরার যখন এলাকার বা আমরার সিলেটর যখন হসপিটাল, মোটামুটি সবরও একটা ধারণা আছে। তো অউ অবস্থা অনকু, মানুষ আইজকাইল ওলা মারা যাইরা, রাস্তাত মারা যাইরা, অনেকজনর হয়তো ই মারও অনেক খেশ কুটুম, ফুয়া আছে কিবা, ফুরি আছে কিবা, হয়তো তারাও খাওয়াইতা পারছইন না, এর লাগি রাস্তায় রাস্তায় আছলা, শরীরটা পইচ্চা গেছে। অনকু আলহামদুলিল্লাহ, আল্লাহর হুকুম অইছে, আমরা বিষয়টা জানছি, দেখছি বিষয়টা, অনেকটা শিক্ষাও অইছে যে যার কেউ নাই, মাও নাই, চিন পরিচয় নাই, কুচ্ছু নাই, একটা মানষে অতখান করতো পারে। আমরা গেলাম, আপনারারে দেখাইলাম, আপনারা টেকা পয়সা লগইয়া চাল্লা, দিনে দিন কয়েক ঘন্টা অইছে মাত্র 14,000 বিকাশে গেছে, হয়তো ব্যাংকও যাইবো। আপনারা নিঃসন্দেহে থাকউক্কা, আপনারার ই পয়সা যেলা যে নিয়তে দিছইন, এই কামো লাগবো, এই মহিলারও লাগবো। আপনারার পয়সা যেগুন রইছে, দাফন কাফন করা অইবো, এরপরে এতিম মিসকিনরে দেওয়া অইবো, এরপরে মনে করি লউক্কা আরো দিন থাকে যে তাইনর লাগি দোয়া দুরুদর ব্যবস্থা করা যাইবো। তো আমি জিনিসটা ক্লিয়ারিফাইড করাত আইছি যে আপনারা কিতা করবা না, চিন্তা করবা না, আপনারার পয়সা অবশ্য কামো লাগবো, আর লাগছেও। আর মারা গেছইন সবে খাস করি দোয়া করবা এই মার লাগি, আল্লায় তাইনরে জান্নাতুল ফেরদাউস দিতা। দুনিয়াত যতখান সুখে দুঃখে আছলা থাকতে, বাকি জিন্দেগি, কইবরর লাইফ যাতে আল্লায় তাইনরে বালা করইন। অতখানউ আছলো, আপনারা বালা থাকবা, সুন্দর থাকবা। আরো একটা জিনিস কই, আমরা যেরা সমাজ সেবক কররা, মনো রাখবা, সিলেট টু লন্ডন আপনার আমার সবাই। আপনার কুনু বালা কাম, দুদিন আপনে একজন বালা মনর মানুষ অইন, সিলেট টু লন্ডন আমরা যেলা চালাইরাম, আপনারাও ওলা চালাইতা পারবা। সিলেট টু লন্ডন যতজন আছইন ভলেন্টিয়ার, আমরা যেরা আছি, আমরারে কেউ বেতন দেয় না অতা অতা করার লাগি। তো এর লাগি আমরা কইরাম যে আপনারা সিলেট টু লন্ডনও এবো প্রত্যেক দিন মররা অ্যাডমিন অইতা, হয়তো দেখা দেখি জানরা না ইনো কিতা, দেখা দেখি অনেকজন অইতা, অ্যাডমিন অইতা। তো আমরা বালা মানুষ তুকাইরাম এই পাশা ভাইর লাখান। আপনারা যেরা সমাজ সেবক কররা, বালা মন মানসিকতা আছে, অইন্যর লাগি যেরা কান্দইন, অউ দেখছইন অউ ভাই কান্দি দিছইন একটা মানুষে সেবা যত্ন রাস্তা থাকি আইন্না, একটা হাফতা, দুই একটা হাফতা করছইন, নিজর মার লাখান কান্দা আইছে, স্বাভাবিক। আমরা আইজকু যুদিন একটা পশুও পালি, তার যুদিন কুচ্ছু অয়, অটোমেটিক কান্দাই অয়। তো আপনারা বালা থাকবা, সুন্দর থাকবা। এই ভিডিওটা আপনার বালা লাগলে, এই যে সুন্দর এগু একটা রিয়ালিটি, একটা কিন্তু কুনু নাটকও নায়। নাটক মনে করলে যেকুনু সময়, যেকুনু সময় আপনারা ইনভেস্টিগেশন করতা পারবা, তদন্ত করতা পারবা, আপনারার হক আছে। তো ইটা আমরা যে যতটা রুগী ধরি, তুললা আপনারার গেছে লাইভ তুললা ধরি, এর কারণটা অইলো গিয়া লাইভও আপনারা সরাসরি এই মানষর অসুবিধা আপনারা নিজ কানে হুনউক্কা, এডিটিং নাই। হ্যাঁ, ভিডিও এডিটিং কইরা হনর কান ওখান, হনর কান ওখান, আমরা ইতা করি না, লাইভ থাকে বিষয়টা। এরপরে ফোন নম্বর রুগীর থাকে, রুগীরে আপনে আরো ফোন কইরা আপনে আপনার মতন যাচাই করতা পারইন। আমরা আমরার মতন যাচাই কইরা হাফতা, দুই হাফতা, এক হাফতা, আমরার মতন যাচাই কইরা একটা অসহায় মানুষরে তুলি। আপনারা আপনারার মতন যাচাই করতা পারইন। প্রত্যেকটা রুগীর ডিসক্রিপশনো রুগীর নাম্বার আছে, আপনারা আপনারার মতন যাচাই করবা। রুগীর ফোন নম্বর, বিকাশ থাকে, রুগীর গেছে আপনারা পয়সা দেইন। রুগীর ব্যাংক অ্যাকাউন্ট থাকে, রুগীর ব্যাংক অ্যাকাউন্টো দেইন। সো আপনারা সকলরে ধন্যবাদ। সিলেট টু লন্ডন, এই যে আপনারারে পাইছি বা আমরার প্রতি যেনে আপনার একটা বিশ্বাস অইছে, এই বিশ্বাসটা ধইরা রাখার লাগিও ই মহিলার বালা একটু ভিন্নভাবে অইছে। এই জিনিসটা আপনারারে আশা করি বুঝাইয়া কইতাম পারছি। আর যুদিন এরপরেও যুদিন আপনারা ই মহিলা সম্পর্কে কিছু বুঝতা চাইন, জানতা চাইন, অবশ্য সিলেট টু লন্ডনর নম্বরও আপনারা যোগাযোগ করবা হোয়াটসঅ্যাপও। বালা থাকউক্কা, সুন্দর থাকউক্কা, আমরার লাগি দোয়া করবা ইনশাআল্লাহ। আপাতত দুনিয়াত তো আর করোনা ভাইরাসে জানরা, কেউ আমরা বালা নায়, বিভিন্ন দিক দিয়া বালা নায়। সো আপনারা সব সময় একে অন্যর লাগি আমরা দোয়া করবা। আর বিশেষ করি এই যে গরিব অসহায় যেরারও আমরা লাইভ করি, আপনারার গেছে কুচ্ছু চাই না। আপনারার একটা শেয়ার কিন্তু আপনারার এই টেকা দিয়া সাহায্য থাকি আরো বড় পাওয়ারফুল। সো বালা কিচ্ছু খালি সিলেট টু লন্ডনও দেখলে যেনে শেয়ার করতা ইলা নায়, বালা কিচ্ছু দেখলে অবশ্য শেয়ার করলে আপনার এগু সওয়াবর ভাগিদার অইবা। তো বালা থাকউক্কা, সুন্দর থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।